މިހާރު ގާތްގަނޑަކަށް 73، 74 އަހަރު ވަރު ދައްތަ މި ވީ ދުނިޔޭގަ އުޅޭތާ. ދެން އެންމެ ހަނދާނުން ފޮހެލަން، މި އެންމެ ހަނދާނުން ފޮހެލަން ދަތި ކަމަކަށް ދިމާވި ކޮން ކަމެއް؟ ކުޑައިރުގެ ވާހަކަ ދައްކަނީ. ކުޑައިރެއް ނޫން، މައްސަލައެއް ނެތް. ހަމަ މިހާރުގެ މި ފަހުން ހަނދާނުގަ ހުއްޓަ އެންމެ ފަހުން ދިމާވި. އެދެ މައްސަލައެއް ނެތް، އެންމެ ދުރު ހަނދާނަކަށް ހުރި ހަނދާނެއް ކިޔާ ދިނަސް ވެސް. މަގޭ ހަނދާނާ. ކިޔާދޯ، ކޮންކަމެއް ދިމާވި؟ މިހާރު މި ދޮންއާމިން ދައްތަމެން ކައިރީގަ އެހީމަ ދޮންއާމިން ދައްތަ ވެސް އެބަހުރި އެކި އެކި ވާހަކަ ކިޔާދީފަ. އަނެއް ސަމްޕައްތާ ކައިރީ އެހީމަ ސަމްޕައްތާ ބުނި މި ނިލަންދޫ މީހުންނާ މިރަށު މީހުންނާ ކުޅުނު ބަށިމެޗެއްގަ، ދަރަބޫދޫ މީހުންނާ މިރަށު މީހުންނާ ކުޅުނު ބަށިމެޗެއްގަ، އެ މެޗުން ދަރަބޫދޫ މޮޅުވީމަ، މި އެކަލަ، މި އަޅުންމެންގެ ކާފަ އުޅޭނު މަންޗިގެ ހަމަ ދޯ؟ ކާފަ މި އަނެއް އޭރުގަ ފޮޅިތަކެއް، ވެލާ ފޮޅިތަކެއް ފިހެގެން އެއްޗިހި އުކާ ހެން ހަނދާން ވަރަށް ވެޔޭ. ދެން އެގޮތަށް ދެން ހަނދާނުން ފޮހެލަން، ނޫނީ ހަނދާނުން ފޮހެލަން ދަތިވާ ކަހަލަ ކަމަކަށް، އެންމެ މަޖާ ކަމަކަށް ވިޔަސް އަދި ދެރަވާ ކަހަލަ ކަމަކަށް ވިޔަސް ކޮން ކަމެއް ދިމާވެފަ އޮތީ؟ ހަނދާނަށް ކިތަންމެ ކަމެއް ހުއްޓި. ދެން އޭގެން ވެސް އެންމެ ފާހަގަކޮށްލެވޭ ކަމެއް ކިޔާލަދީބަ ނިކަން. އަރައިގަތީ މާ ހަނދާން ނުހުންނާނެ. ހަނދާން ހުންނާނެތަ ބޮޑުވި މިރާނާ؟ އެ މަންމަ އޭރު ކިޔާލި. ދޯ މިރާނާ. ވަކި ކަމެއް ނެތް ހަނދާން ހުންނަހެން. ހުންނާނެ ކޮންމެސް ކަމެއް ހަނދާން. މިހާރު މިރަށުގެ ރާގޮނޑި ހިފާ ކަންތައްތަކަކީ ވެސް ރާގޮނޑި ސިފިން. އެގޮތަށް ވެސް އެންމެ ފާހަގަކޮށްލެވޭ ކަމަކަށް ހިނގީ ކޮން ކަމެއް؟ މި ދިޔަ ދުވަސްތަކުގަ މިހާރު މަގޫދޫގަ ދިރިއުޅުއްވާތާ ވެސް މިވީ 50އަކަށް އަހަރު ގާތްގަނޑަކަށް. އެހެންވެ މިދިޔަ ދުވަސްތަކުގަ ހިނގާދިޔަ ކޮންމެސް ކަމެއް އޮންނަން ވާނެތާ؟ ކޮން ކަމެއް ހަނދާނުގަ ހުންނަނީ ބޮޑަށް؟ ރާގޮނޑި ސިފިން، މުލަކަށް ސިފިން، ކިތަންމެ ކަމެއް ކުރި. ފަތާން ވެސް އިނގޭ. ފަތާން ވެސް އިނގޭ. އެންމެ މީރުކޮށް ކައްކަން އިނގެނީ ކޯއްޗެއް؟ އެ ކިޔާނީ ނުތޭ. އަތޮޅު އޮފީހު އަތޮޅު ބަދިގެ ކައްކަން. އޯ، މާ ރަނގަޅު. މިހާރު އަތޮޅު ބަދިގޭގަ ކައްކަން އެ އުޅުއްވި އިރުގަ، އޯކޭ، އެންމެ ރަނގަޅު. އަތޮޅު ބަދިގޭ ކައްކަން އުޅުއްވި އިރުގަ، އަތޮޅުވެރިޔާޔަށް ކައްކާފަ ގެންދިޔައިމަ އެންމެ މީރުވެގެން ކޯއްޗެއްގެ ވާހަކަ ދައްކާ ހެދީ؟ މީރުވެގެން މަށަށް އެއްވަނަ ލިބެނީ. އެއްވަނަ ލިބުނީ. އަތޮޅު ބަދިގޭ ކައްކާ ހެދިއިރުގަ އެއްވަނަ ލިބުނީ އޭރުގަ މީރުވެގެން މައްސަލައެއް ނެތް. މި އެއްވެސް މި އެއްކަލަ ރީތީގެ ރާނީ މުބާރާތް އެއްޗިހި ބާއްވާ އޭރުގަ ހެދިއިރު އޭގެ މުބާރާތެއްގަ ވާދަކުރިންތަ އަތޮޅުގެ؟ ވާދައެއް ނުކުރަން. އެކަހަލަ އެއްޗަކު ބައިވެރިއެއް ނުވަން ދޯ؟ އެއްވެސް ކަހަލަ ކުޅިވަރެއް ބަށި ކުޅެ އުޅުނިންތަ؟ ދެން ކޮން ކަހަލަ ކުޅިވަރެއް؟ ތިންމުގޯލި؟ ތިންމުގޯލި ކުޅުނީ. ފަން ކުޅުންވިން؟ ފަންކުރު ކުޅުނީ. ފަންކުރު ވެސް ކުޅުނީ. ފަންކުރު ކުޅުނީ. ބޯއްސަ؟ މި ގަސްގަހަށް އަރާ ކުޑައިރު އުޅުންވިންތަ؟ ނާރަން ގަސްގަހަށް. ގަސްގަހަކަށް އަރާ ނޫޅެ. އެއްވެސް ގަހަކަށް އަރާ ނޫޅެން ދޯ؟ ދަރަބޫދޫ ކުދިން ކުޑައިރުގަ މި އަޅުގަނޑުގެސް ދަރަބޫދޫއަށް ނިސްބަތްވާ އެއްފަޅި ނިސްބަތްވޭތާ ދޯ؟ ނާރަން ދޯ؟ މިރަށުގެސް މި ކުޑަކުދިންތައް މި ހިސާބުގަ މި ގަސްތަކަށް ވަރަށް އަރާ އުޅެއްނު. ހަމަ މި ބޮޑުވެގެން އަންނައިރުގަ ހުރިހާ ކުދިންތައް މިތިބި ކުދިން ވެސް އުޅޭނެ ގަސްގަހަށް އަރާ ގިނައިން. މިހާރު މި ކުދިން ބޮޑެތިވެ ތިއްބަ ގަސް ދޯ؟